娘子啊，莫啊嫌我家寒啊，為有難，大燈啊，來呀日闌，簪花啊開呀。 再會書望家園，母子從此兩分離。 娘子，你還念記家園無？ 願望憶家園，暗流淚。子，來，𠊎扶你過去。 有勞郎君。擔轉那新仔行，過橋啊去啊，驚分啊飛啊天啊，淚暗啊垂啊。 娘子，莫非你有後悔之意？ 非是，郎君，此處乃是過往大道，這小橋腐朽不堪，為何不修？ 此處雖是大道，來往皆是小民，係麼儕來修啊？ 郎君，日後若係得子，毋好忘了此橋。 遵命，娘子，再向前。 前面可還有這等小橋？ 無咧。 無就好，郎君引路。 娘子隨我來。 郎君，你戴在這荒郊之地，豈不寂寞淒涼？ 毋會毋會，你看，這洛陽城南地个山明水秀，鳥語花香，學生个破窯，學生个破窯。 麼个破窯？ 雖講係破窯，毋過有當多个好景致。 破窯有麼个好景致？ 有个係。風掃地，月點燈，掛壁窗，不通窗。 好說係風掃地。 娘子聽來，窯門兩片開，閒風刮入來，半點不費力，遍地無聲哀。這就係風掃地。 郎君，以此說來，今日點燈，奴家也才有幾分了。 哦，如此就請娘子猜上一猜。 郎君聽來，月輪照四方，遍地白衣裳，迎風長自起，洞府一片光，這便是日點燈。 正係，正係啊！難怪娘子才流鮮色，慧眼過人啊！ 只可惜該卦壁窗不通從，奴家煞無從猜起了。 會有此地。 不知還有幾多个路程？ 不遠了，上了地位，便可望見。 如此遽遽來去。 娘子，隨我來。加幾步就到咧。 表弟。燕哥，有仰般無？ 無要緊，過行。梅春，就會到，遽遽行。君爺呀，昭君爺，年尾本當，厚禮來敬神，怎奈𠊎蒙正家貧，只好委屈了昭君爺。天氣寒冷，待𠊎趕遽轉去。娘子，為夫轉來了。啊呀！只見那賢妻啊，睡朦朧啊，滿面愁雲鎖，眉峰鎖眉峰。本當啊，向前啊，將他分啊。又恐驚聲向朦朧，向朦朧。娘子，𠊎真是虧待了你，千金小姐，為𠊎寒腰受盡苦楚。小姐，娘子，𠊎个好賢妻呀！你且看明春變盤龍。只是天氣寒冷，𠊎仰能挨到明春啊？ 羅郎轉來哩。 娘子，𠊎回來了。你看， 豬肉，該米呢？ 唉，這屠夫說道，若愛換米，難再換肉；若愛換肉，難再換米。為夫再三思考，只為敬神，後會重聚。故所，只換來豬肉一料。 罷了。 該就有勞娘子了。 好。